އިވެންޓެއް. ވަޑައިން ތިއްބެވި ހުރިހާ ބޭފުޅުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ގައުމީ ފުޓްބޯޅަ ދަނޑުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ވަރަށް އުފާވެރި ހަފްލާއަކާ އެކީގަ. އާދެ، މިރޭ އަޅުމެން މި ފާހަގަކުރަނީ ދިވެހި ޔޫތު ލީގުގެ މިއަހަރުގެ ނިމުން މި އަޅުމެން ފާހަގަކުރަނީ. މިއަހަރު އަޅުމެން ފާހަގަކޮށްލީ ހަމަ 2024 ވަނަ އަހަރު ފެށި ލީގުގެ ނިމުން މިރޭ އަޅުމެން މި ފާހަގަކުރަނީ. އެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ގައުމީ ފުޓްބޯޅަ ދަނޑުން އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، އެނގިވަޑައިގަންނަވާނެ މި ލީގުގަ ޖުމްލަ އަށް ޓީމެއް ތިން ކެޓަގަރީއަކަށް ވަނީ ވާދަކޮށްފަ. އެގޮތުން 12 އަހަރުން ދަށް، 14 އަހަރުން ދަށް، 16 އަހަރުން ދަށް މި ލީގުގަ ވަނީ ވާދަކޮށްފަ. ވަރަށް ފޯރިގަދަ މެޗްތަކެއް ހެންވޭރު ދަނޑުގަ މުޅި ލީގު އެއްކޮށް ކުރިއަށް ދިޔައިރުގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ. އާދެ، މިރޭގެ ޝަރަފްވެރި މެހެމާނަކީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، އަދި މީގެ އިތުރުން ކުޅިވަރު ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ރިޔާޒް، އަދި އެފްއޭއެމް ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ޗެއާމަން އަޙްމަދު ޒުހޫރު، ސްޕޯޓްސް ކޮމިޝަނަރ މުޙައްމަދު ތޮލާލް މިރޭގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިރޭގެ ރަސްމިއްޔާތުގަ ކުރިއަށް ހުރި އައިޓަމްތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ މުބާރާތުގެ އެކި ވަނަތަކަށް ހޮވުނު ކުޅުންތެރިންނަށާ، ޓީމްތަކަށާ، އަދި މުބާރާތުގެ ޗެމްޕިއަން ޓީމާ، ރަނަރަޕް ޓީމަށް މެޑަލްއާ ތަށި ހަވާލުކުރުމުގެ ހަރަކާތްތަކެއް މިރޭގެ ރަސްމިއްޔާތުގެ ތެރޭގަ ކުރިއަށް ދާނެ. ވަރަށް ފޯރިގަދަ ހަފްލާއެއް އަޅުމެންނަށް މިރޭ ގަލޮޅު ރަސްމީ ބޯޅަ ދަނޑުން ފެނިގެން ދާނެ. އައްސަލާމު ޢަލައިކުމް. މި ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. މީގެ އިތުރުން މި ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި ބޭފުޅުން އެފްއޭއެމްގެ ނޯމަލައިޒިން ކޮމިޓީގެ ޗެއާމަން އަޙްމަދު ޒުހޫރު، ސްޕޯޓްސް ކޮމިޝަނަރ މުޙައްމަދު ތޮލާލް، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު ރިޔާޒް، މީގެ އިތުރުން ވެސް ދައުވަތު އެރުވިގެން ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މުބާރާތުގަ މި ވާދަކުރި ހުރިހާ ކުޅުންތެރިންނާ އެ ކުޅުންތެރިންގެ އާއިލާއަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން އެންމެން މިރޭ އެއްވެ މިތިބީ ވަރަށް ހާއްސަ ހަރަކާތެއްގެ ނިމުން ފާހަގަކުރަން. އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ފުޓުބޯޅައަށް ދިރުން ގެނައުމަށްޓަކާ، ދިވެހި ފުޓުބޯޅަ ކުރިއަށް ދިއުމަށްޓަކާ އަޅުމެން ހޯދި ފޯމިއުލާ ކާމިޔާބުވުމުގެ ހެއްކެއްގެ ފެށުމޭ އަޅުމެން މިރޭ މި ފައްޓަނީ. އާދެ، ދިވެހި ޔޫތު ލީގް 2024 ވަނަ އަހަރު ނިމިގެންދިޔަ އަހަރުގަ ފެށިގެންދިޔަ ލީގުގެ ނިމުން އަޅުމެން މިރޭ މި ފާހަގަކުރަނީ. އާދެ، ހުނަރުން ފުރިގެންވާ ޒުވާން އެތަކެއް ކުޅުންތެރިންނެއް އަޅުމެންނަށް މި ލީގުން ފެނިގެން ގޮއްސި. އަށް ޓީމުގެ މެދުގަ މި ލީގު ކުރިއަށް ދިޔައީ ތިން ކެޓަގަރީއަކަށް ބަހާލެވިގެން، 12 އަހަރުން ދަށް، 14 އަހަރުން ދަށް، އަދި 16 އަހަރުން ދަށުގެ އުމުރުފުރާތަކުގެ މެދުގަ. ވަރަށް ފޯރިއާއެކީގަ ކުރިއަށްދިޔަ މި މުބާރާތް ފެށީ ސާއިދުވެސް އެ ފާހަގަކުރި ގޮތަށް ނިމިގެންދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 21 ވަނަ ދުވަހު. މުބާރާތް ނިމިގެންދިޔައީ މި މަހުގެ 28 ވަނަ ދުވަހު. ވަރަށް ފޯރިއާއެކީގަ މި ތިން އުމުރުފުރާވެސް އެކިއެކީގަ މުބާރާތްތައް ކުރިއަށް ދިޔައިރު، ޖުމްލަ 250އަށް ވުރެ ގިނަ ކުޅުންތެރިން މި މުބާރާތުގަ ވާދަކޮށްފަވޭ. އަށް ޓީމު ވާދަކުރިއިރު، މީގެ ތެރޭގަ ހަމަ މާލެ އަތޮޅު ރަށެއްގެ ޓީމެއްވެސް ވާދަކުރި، ހުއްރިޔާ ސްޕޯޓްސް ކްލަބް. ދެން މީގެ އިތުރުން ހަމަ ޔުނައިޓެޑް ވިކްޓްރީ، ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބް، ކްލަބް ވެލެންސިއާ، ކްލަބް އީގަލްސް، ޓީސީ ސްޕޯޓްސް ކްލަބް، މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން، ދެން ހަމަ މީގެ އިތުރުން ޔުނައިޓެޑް ވިކްޓްރީއާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވެސް މި މުބާރާތުގަ ވާދަކޮށްފަވޭ. އާދެ، މި ފޯމިއުލާ ކާމިޔާބުވުމުގެ ހެއްކަކީ ރާއްޖޭގެ ބޮޑެތި ބްރޭންޑްތައް މި މުބާރާތަށް ޝައުގުވެރިކަން ފާޅުކުރުން. އަޅުގަނޑު މި ދަންނަވަނީ މުބާރާތުގަ ވާދަކުރި ޓީމްތަކަކީ ނުވަތަ އެކި އުމުރުފުރާތަކުގެ މެދުގަ ވާދަކުރި ޓީމްތަކަކީ ރާއްޖޭގެ ނަން މަޝްހޫރު ކްލަބްތަކެއް. އަދި އެ ކްލަބްތަކުން މުބާރާތުގެ ޝައުގުވެރިކަން ފާޅުކުރުމަކީ ހަގީގަތުގަ ދިވެހި ފުޓުބޯޅަ އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްވަރެއް. އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ވީޑިއޯގެ ޒަރީއާއިން މިގެނެސްދެނީ މުބާރާތާ ގުޅޭ ކުޑަ ތައާރަފެއް. މިދިޔަ އަހަރު ނޮވެމްބަރު މަހުގެ 21 ވަނަ ދުވަހު ދިވެހި ޒުވާނުންގެ ފުޓުބޯޅައިގެ އާ ސަފްހާއެއް ލިޔެވުނު. އެ ދުވަހު ފެށުނު ދިވެހި ލީގަކީ ޒުވާން ކުޅުންތެރިންނަށް އެކުދިންގެ ހުނަރު ދައްކާލުމުގެ ފުރުސަތު ހޯދައިދިން މުހިއްމު މަންސައެއް. މި މުބާރާތުގަ 650އަށް ވުރެ ގިނަ ކުޅުންތެރިން ތިން އުމުރުފުރާއެއްގަ އެކުދިންގެ ހުނަރު ވަނީ ދައްކާލާފަ. އެއީ 12 އަހަރުން ދަށް، 14 އަހަރުން ދަށް އަދި 16 އަހަރުން ދަށް. ރާއްޖޭގެ ފުޓުބޯޅައިގެ މަތީ ހަރުފަތުގަ ކުރިއަރަމުންދާ ކްލަބްތަކުގެ ތެރެއިން އަށް ކްލަބަކުން 24 ޓީމު ބައިވެރިވި މި މުބާރާތުގަ ވާދަކުރި އެކި އުމުރުފުރާތަކުގެ ކުޅުންތެރިންނަށް އެކުދިންގެ ހުނަރު ދައްކާލުމުގެ ފުރުސަތު ލިބުމަކީ، އެކަޑަމީތަކަށާ، ޕްރޮފެޝަނަލް ފުޓުބޯޅަޔަށާ އަދި ޒުވާން ޤައުމީ ޓީމުތަކަށް ކުޅުންތެރިން ހޮވުމުގައިވެސް އިތުރު ފަސޭހަތަކެއް ވެގެންދާނެ ކަމެއް. މީގެ އިތުރުން، މި މުބާރާތުގެ ވާދަކުރި ޓީމްތަކުގެ ކޯޗުންނާ، ޓީމް އޮފިޝަލުންނާ އަދި މުބާރާތުގެ މެޗުތަކުގަ އިންސާފުކުރި ރެފްރީންނަށް ވެސް މި މުބާރާތުގެ އެހީގަ އެމީހުންގެ ފުޓުބޯޅައިގެ މުސްތަޤްބަލް ބައްޓަންކުރުމަށް ލިބިގެންދިޔަ ފުރުސަތެއް ކަމުގައި ވާނެ ކަމީ އެއްވެސް ޝައްކެއް އޮތް ކަމެއް ނޫން. މި މުބާރާތުގަ ވަނީ 250އަށް ވުރެ ގިނަ ގޯލް ޖަހާފަ. މިއީ މަތީ ފެންވަރުގެ މެޗުތަކެއް ކަމަށްވެ، މެޗުތައް ބަލަން އައި މީހުންގެ ސަމާލުކަން ހޯދާ، މުޖުތަމަޢުގެ ތެރޭގަ ފުޓުބޯޅަޔަށް ޝައުޤުވެރިކަން އުފެއްދި. މެޗު ދުވަހުގެ ފޯރި، ޒުވާނުންނާ މެޗު ބަލަން އައި މީހުންގެ މެދުގަ ފުޓުބޯޅަޔަށް އޮންނަ ލޯބި އިތުރު ކުރުވި. ދިވެހި ޔޫތު ލީގުގެ މުހިއްމު އެއް ސިފަޔަކީ އާއިލާޔާ މުޖުތަމަޢުގެ ބައިވެރިވުން. އާއިލާޔަށް އަމާޒުކޮށްގެން ހިންގުނު ހަރަކާތްތަކާ ލޯކަލް ވިޔަފާރިތަކާއެކު ވެވުނު ޕާޓްނާޝިޕްތަކުން މާހައުލު އިތުރަށް ކުލަގަދަކޮށް، ވަރުގަދަ ގުޅުންތައް އުފެއްދި، މެޗުތައް ބަލަން އައި މީހުން ހެންވޭރު ދަނޑު ފުރާލާ މުބާރާތުގެ ރޫހުގަ ބައިވެރިވި. މީގެ އިތުރުން، މި މުބާރާތުން ޒުވާނުންނަށް ސްޕޯޓްސް އެނަލައިސިސް، މީޑިއާ ކަވަރޭޖް އަދި އިވެންޓް މެނޭޖްމަންޓް ފަދަ ދާއިރާތަކުން އަމަލީ ތަޖުރިބާ ލިބިދެވުނު. މިއީ ކުޅިވަރުގެ ސިނާއަތުގަ ކެރިއާ ބިނާކުރުމަށް ބޭނުންވާ މުހިއްމު ހުނަރުތަކެއް. މި ޑިޖިޓަލް ޓެކްނޮލޮޖީގެ ބޭނުން ފުރިހަމަ ގޮތުގައި ހިފައިގެން ކުޅުންތެރިންގެ ޕަރފޯމަންސާ މެޗުގެ ތަފާސް ހިސާބުތައް ދެއްކުމަކީ މި މުބާރާތުގެ އަނެއް މުހިއްމު ސިފަ. މި އާ އީޖާދުގެ ސަބަބުން މެޗަށް ތައްޔާރުވުމުގެ މަސައްކަތްތަކާ ހިންގުމުގެ މަސައްކަތްތައް ހަލުވިވެ، ކޯޗުންނާ އިންތިޒާމްކުރާ ފަރާތްތަކާ ފުޓުބޯޅައަށް ލޯބިކުރާ އެންމެނަށް މި ކުޅިވަރުގެ ތަޖުރިބާ އިތުރަށް ފުރިހަމަކުރުމަށް ބޭނުންވާ މުހިއްމު މައުލޫމާތުތައް ލިބިދެވުނު. 2025 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 28 ވަނަ ދުވަހު ނިމުމަކަށް އައި މި މުބާރާތަކީ ހަމައެކަނި ފުޓުބޯޅަ މުބާރާތެއް ނޫން. މިއީ ކުރިއެރުމާ، އިލްހާމާ، ގުޅުން ބަދަހިކުރުމުގެ މަންސައެއް. ޒުވާން ހުނަރުވެރިން ތަރައްޤީކޮށް، ފުޓުބޯޅަ ސަޤާފަތް ފާހަގަކޮށް، ޢާއިލާތަކާ މުޖުތަމަޢުތައް ބައިވެރިކުރުވައިގެން މި ލީގުން އޭގެ މަގްސަދުތައް ކާމިޔާބުކަމާއެކު ހާސިލްކުރި. 2024 ވަނަ އަހަރުގެ ނޮވެމްބަރުން 2025 ވަނަ އަހަރުގެ ޖަނަވަރީއަށް ދެމިގެންދިޔަ މި ދަތުރުގައި ދިވެހި ޒުވާނުންގެ ފުޓުބޯޅައިގެ ޤާބިލުކަން ދައްކުވައިދެވުނު. މުސްތަޤްބަލުގައި މީގެވެސް މަތިވެރި ކާމިޔާބީތަކެއް ހޯދުމަށް މަގުފަހިކޮށްދިން މި މުބާރާތަކީ ދިވެހި ފުޓުބޯޅައިގެ ތާރީޚުގައި ފާހަގަކޮށްލެވޭ މުހިއްމު ހަރުފަތެއް. ދިވެހި ލީގުގެ ކާމިޔާބީއަކީ ހަމައެކަނި ކުޅުންތެރިންގެ ކާމިޔާބީއެއް ނޫން. މިއީ މުޅި ޤައުމުގެ ކާމިޔާބީއެއް. ޒުވާނުންގެ ހުނަރާ ޤާބިލުކަން އިތުރުކޮށް، އެ ކުދިންނަށް ފުރުޞަތުތައް ހޯދައިދިނުމުގެ މުހިއްމުކަން މި މުބާރާތުން ވަނީ ސާބިތުކޮށްދީފަ. މުސްތަޤްބަލުގައި މިފަދަ އިތުރު މުބާރާތްތައް ބޭއްވުމަށް މަގުފަހިވެ، ދިވެހި ފުޓުބޯޅައިގެ ކުރިމަގު އުޖާލާވެގެންދާނޭކަން ކަށަވަރު. މިރޭ ގައުމީ ފުޓުބޯޅަ ދަނޑުގަ މި ފާހަގަކުރަނީ 100% ދިވެހި އުފެއްދުމެއްގެ ކާމިޔާބީ ކުރި ދަތުރު. އާދެ، މީ ފެށުމެއް. އަޅުން ހަމަ ފާހަގަކޮށްލާނަން 21 ވަނަ ގަރުނުގެ އެންމެ ޒަމާނީ ޓެކްނޮލޮޖީއާ އެކީގަ އަޅުމެން މުބާރާތުގެ ހުރިހާ ކަންކަމެއް ރޭވިގެން ކުރިއަށް ދިޔަކަން ފާހަގަކޮށްލެވޭ. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ހާއްސަ ކެމެރާއެއް ބޭނުންކޮށްގެން ކުޅުންތެރިންގެ ހުނަރު ދެނެގަތުމަށްޓަކާ ކޯޗުންނަށް މިކަން ވެގެން ދިޔައީ، އަދި ކުޅުންތެރިންނަށް މިކަން ވެގެން ދިޔައީ ވަރަށް ބޮޑު ފަސޭހައަކަށް. އަދި މިނޫނަސް ވަރަށް ގިނަ މި ބާވަތުގެ ކަންކަން އަޅުމެންގެ ތެރޭގަ މިއޮތް ޒުވާން ޓީމުން މިވަނީ ކޮށްފަ. ހާއްސަކޮށް ފާހަގަކޮށްލަން މުބާރާތް މާކެޓް ކުރުމަށްޓަކާ އެ ޓީމުން ކުރި މަސައްކަތާ އަދި މިއާ އެކީގަ މުބާރާތުގެ އެހެނިހެން ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ އެ ޓީމުން ކުރި ބުރަ މަސައްކަތް ފާހަގަކޮށްލަން. ކާމިޔާބު ލީގެއް، ކާމިޔާބު މުބާރާތެއް ނިމިގެން ދާނީ ލައްކަ ގިނަ ބައެއްގެ ހިންމަތާ މިންނަތާ ހިތްވަރުން. އާދެ، މިރޭ އަޅުމެން އެކަން ފާހަގަކުރާއިރުގަ މުބާރާތުގަ އޭ ޓު ޒެޑަށް މަސައްކަތްކުރެއްވި ހުރިހާ ފަރާތްތަކަށް، އެހީތެރިވި ހުރިހާ ފަރާތްތަކަށް މިހާ ހިސާބުން ހިތުގެ އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކީގަ ޝުކުރު ދަންނަވަން. އަޅުންމެންގެ ވާހަކަ ކުރުކޮށްލަމާ ހިނގާ، ކުރުކޮށްލާފަ ހަމަގައިމުވެސް މިރޭގެ އެންމެ މި ޚާއްޞަވަނީ މި ކުޅުންތެރިންނަށް، މި ކުޅުންތެރިންގެ ބެލެނިވެރިންނަށް. އެހެމަ އެވޯޑް ދިނުމުގެ ކަންކަމާ އެކީގަ ދެން އަޅުންމެން ކުރިއަށް ދާނީ. މި މުބާރާތަކީ މި މޯލްޑިވްސް ސޮކާ މޭޓްސުން އެފްއޭއެމާ ގުޅިގެން ކުރިއަށް ގެންދިޔަ މުބާރާތެއް. ސާއިދުވެސް އަބަދުވެސް މި ފާހަގަކުރަނީ މީ ފެށުމެކޭ. ހަގީގަތުގަވެސް މީ ފެށުމެއް. މި ފެށުމާ އެކީގަ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ ކުޅިވަރު ހާއްސަ ގޮތެއްގަ ފުޓުބޯޅައިގެ ކުރިމަގު ވަރަށް އުޖާލާކޮށް މި ފެންނަނީ. އާދެ، އަޅުމެން މިރޭ އެއްވެ މިތިބީ މުބާރާތުގެ ވަނަވަނަޔަށް ދިޔަ ފަރާތްތައް، ޓީމުތައް، އެ ޓީމުތަކުން ކުރި ހިތްވަރަށް ހޯދި ކާމިޔާބީ ފާހަގަކުރުމަށް. އަޅުން ފުރަތަމަވެސް ނަންބަރެއް ގޮތުގަ މިރޭ ޖެހިލާނީ މުބާރާތުގެ އިންސާފްވެރި ފަނޑިޔާރުން އާދެ، އިންސާފްވެރި ރެފްރީންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެވުމަށް. އާދެ، މި ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެވުމަށް އަޅުން ސްޓޭޖަށް މި ދަންނަވާލަނީ މޯލްޑިވްސް ސޮކަ މޭޓްސްގެ ރައީސް ހަސަން މަނިކަށް. މޯލްޑިވްސް ސޮކަ މޭޓްސްގެ ރައީސް ހަސަން މަނިކް. އާދެ، މުބާރާތެއް ނިމިގެން ދާނީ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލި. އާދެ، މި ހަމަ ނޭވާގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މުބާރާތް މުޅި ލީގު އެއްކޮށް ނިމިގެން މިދިޔައީ ދިވެހި ރެފްރީންގެ ހިތްވަރާ މަސައްކަތުންނޭ. އަދި މުބާރާތަށް އިންސާފް ކޮށްދެއްވި ރެފްރީން އަދި މީގެ އިތުރުން މުބާރާތުގަ ހަރަކާތްތެރި ޓެކްނިކަލް އެހެނިހެން އޮފިޝަލުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވާނީ މޯލްޑިވްސް ސޮކަ މޭޓްސްގެ ރައީސް ހަސަން މަނިކް. އަދި ޓެކްނިކަލް އޮފިޝަލުންގެ ފަރާތުން މި ހަނދާނީ ލިޔުމާ ހަވާލުދެއްވާނީ ނަސްރުއްލާ އަބްދުލް ބާރީ. މީގެ އިތުރުން ދިވެހި ޔޫތު ލީގް މި ކުރިއަށް ގެންދިއުމުގަ ޖުމްލަ ގޮތެއްގަ ހަމަ އެހީތެރިވެދެއްވި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރުމުގެ ގޮތުން މި ދެވޭ ހަނދާނީ ލިޔުމާ ހަވާލުވާނީ އުމަރު ބިން ނަވާޒް. އުމަރު ބިން ނަވާޒް. ޝުކުރިއްޔާ ހަސަން މަނިކް. ދެން މިއޮތީ މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް އެވޯޑް ދިނުން. އެހެންވީމަ މުބާރާތުގެ ތެރޭގަ އެންމެ އަހުލާގު ރަނގަޅު ޓީމެއް ވެސް ބުނެވިދާނެ އެހެންނު. ސާއިދުއަށް ބޮޑަށް އިނގޭނެ. އާދެ، ލީގެއް މިފެންވަރުގަ ނިމިގެން ދާއިރުގަ ކުޅިވަރުގެ ތެރެއިން އަޅުމެން އަބަދުވެސް ދަސްކޮށްދޭން ޖެހޭ ރީތި ނަމޫނާތަކެއް އެބަހުރި. ރިވެތި އަހުލާގު އަޅުމެން އޭގެ ތެރެއިން ދަސްކުރަން. ހާއްސަކޮށް ދިރިއުޅުމެއްގަ ދިމާވާ ތަފާތު އެކި ހާލަތްތައް ފުޓުބޯޅަ މެޗަކުން އަޅުމެންނަށް ފެނިގެންދޭ. ހިތާމަޔާ އުފާވެރިކަން އަދި ހިތްދަތިކަމާ ހިތްވަރު އަޅުމެން އާކުރަން ޖެހޭކަން މުބާރާތެއް ނިމިގެން ދާއިރު އަޅުމެންނަށް ދަސްކޮށްދޭ. މުބާރާތެއް ނިމިގެން ދާއިރުގަ ހަމަ މިފަދަ ކިތަންމެ ކަންކަމެއް އަޅުމެންނަށް ހަމަ ފެނިގެން ދާނެ. އަޅު މިހާ ހިސާބުން މިޖެހިލަނީ މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމް އަދި ބެސްޓް ކޯޗުގެ އެވޯޑް ދިނުމަށް. ދެން ސާއިދު އެ ފާހަގަ ކުރި ކަންތައްތައް މެޗުގެ ތެރޭގަޔާ މުބާރާތުގެ ތެރޭގަ އާއްމު ގޮތެއްގަ އެކުދިންގެ ބެލެނިވެރިންނަށް ވެގެން އެކަންކަން ކޮށްދޭނީ ކޯޗުން. އެހެންމަ ކޯޗުން މުބާރާތުގެ ތެރޭގަ ކުދިންގެ ބެލެނިވެރިންގެ ދައުރު މި އަދާކުރަނީ. އާދެ، މި އެވޯޑް ހަވާލު ކޮށްދިނުމަށް އަޅުގަނޑު ސްޓޭޖަށް މި ދަންނަވާލަނީ މިނިސްޓްރީ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ސްޓޭޓް މިނިސްޓަރ މުހައްމަދު ރިޔާޒަށް. މުހައްމަދު ރިޔާޒް. މުބާރާތުގަ ތިން އުމުރުފުރާއެއް މި ވާދަކުރޭ، 12 އަހަރުން ދަށާ، 14 އަހަރުން ދަށް، އަދި މީގެ އިތުރުން 16 އަހަރުން ދަށް. އެންމެ ފުރަތަމަ 12 އަހަރުން ދަށުގެ ފެއާ ޕްލޭ ޓީމަކަށް ހޮވިފަ މިވަނީ ކޮން ޓީމެއްބާ؟ އަދި މުބާރާތުގެ 12 އަހަރުން ދަށުގެ ފެއާ ޕްލޭ ޓީމް، ޔުނައިޓެޑް ވިކްޓްރީ ޓީމްގެ ކެޕްޓަން މި އެވޯޑާ ހަވާލުވެލައްވާނީ. 12 އަހަރުން ދަށުގެ ޓީމްގެ ކެޕްޓަން ޔުނައިޓެޑް ވިކްޓްރީގެ. ހޫނު ތަރުހީބެއް. ދެން މިއޮތީ 14 އަހަރުން ދަށް. އަށް ޓީމުގެ ތެރެއިން ހަމަގައިމުވެސް ކޮންމެސް އެއް ޓީމަކަށް ލިބޭނެ. 14 އަހަރުން ދަށުގެ ފެއާ ޕްލޭ ޓީމަކަށް ހޮވިފަ މިވަނީ ކްލަބް ވެލެންސިއާ. ޓީމްގެ ކެޕްޓަން. ދެން މިއޮތީ 16 އަހަރުން ދަށް. ކޮން ޓީމެއްހެން ހީވަނީ ކުޅުންތެރިން؟ ކްލަބް އީގަލްސް. އާދެ، އަޅުމެން ދެން މި ޖެހިލަނީ މުބާރާތުގެ ތިން ކެޓަގަރީން ވެސް އެންމެ މޮޅު ކޯޗާ ދިމާލަށް. އެހެންނު؟ އާދެ، ކޯޗް ވެގެން މިދަނީ ހާއްސަކޮށް މުބާރާތެއްގަ އެ ޓީމްގެ ކުޅުންތެރިން ލައްވާ ކުޅުވާ އެންމެ މުހިއްމު އެއް މަގާމް އަދާކުރާ އެއް ފަރާތަށް. ހާއްސަކޮށް ރާއްޖޭގެ ކޯޗުން ކްލަބްތަކުގަ އެކި އުމުރުފުރާތަކުގަ އެކަޑަމީތަކުގަ އެ ކުރައްވާ މަސައްކަތް އަދި ކްލަބްތަކުގަ އެ ކުރައްވާ މަސައްކަތް އަޅުން ހަމަ މިރޭ މި ވަގުތު ހަމަ ޝުކުރުވެރިކަމާއެކީގަ އެކަން ފާހަގަކުރަން. ރެޔާ ދުވާލު ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ދިވެހި ކޯޗުން އަންނަނީ ދިވެހި ފުޓުބޯޅަ ކުރިއެރުވުމަށްޓަކާ، ދިވެހި ފުޓުބޯޅައަށް ހާއްސަކޮށް ހުނަރުވެރި ކުދިންތަކެއް ނެރެދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އާދެ، މިރޭ މިވަގުތު އަޅުމެން ފުރަތަމަ މި ޖެހިލަނީ މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗަށް. މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗަކީ ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ އަސީލް ވަހީދު. އާދެ، މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗް ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ އަސީލް ވަހީދު. 12 އަހަރަށްފަހު ދެން 14 އަހަރު. 14 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗް ޓީސީ ސްޕޯޓްސްގެ މޫސާ މަނިކް. އާދެ، ދެން އަޅުމެން މި ބަލާލަންދެނީ މުބާރާތުގެ 16 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗަށް. 16 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކޯޗް، ކްލަބް ވެލެންސިއާގެ ޔޫސުފް އަޒީމް. ޝުކުރިއްޔާ ރިޔާޒް. އަޅުމެންނަށް ދެންމެ މި ފެނުނު ވީޑިއޯ ޕްރެޒެންޓޭޝަނުން ވެސް ހަމަގައިމުވެސް ކިތައް ގޯލު މުބާރާތުގަ ޖެހިކަން އެނގިގެން ދިޔަ. ޖުމްލަ 263 ގޯލް މުބާރާތުގެ ތެރޭގަ ފެނުނު. އެއީ ތިން ކެޓަގަރީ ހިމަނައިގެން 12 އަހަރުން ދަށް، 14 އަދި 16 އަހަރުން ދަށް. މި ތިން ކެޓަގަރީން ޖުމްލަ 263 ގޯލް ފެނިގެން ދިޔަ. ގޯލުގެ ވާހަކަ ދެއްކުނީމަ، މުބާރާތުގެ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާގެ އެވޯޑް ދެމާ. އާދެ، މުބާރާތުގެ ވަރަށް ގިނަ ގޯލްތަކެއް އަޅުމެންނަށް ފެނިގެން ދިޔަ. ހާއްސަކޮށް މުބާރާތުގެ މިރޭ އަޅުމެން މިތާގަ މި ފާހަގަކުރަނީ 16 އަހަރުން ދަށުގެ ޓޮޕް ސްކޯރާ. އާދެ، މީ މުބާރާތުގެ އެންމެ ހުނަރުން ފުރިގެންވާ އެއް އުމުރުފުރާކަން އަޅުން ފާހަގަކޮށްލަން. މުބާރާތުގެ އެންމެ ފޯރިގަދަ މެޗްތައް ފެނިގެން ދިޔައީ މި އުމުރުފުރާކަން ވެސް ފާހަގަކޮށްލަން. އާދެ، މުބާރާތުގެ 16 އަހަރުން ދަށުގެ ޓޮޕް ސްކޯރާއަށް އިނާމް ދިނުމާ އަދި ޑްރީމް ޓީމް އެވޯޑް ދިނުމަށް އަޅުން މިހާރު މި ދަންނަވާލަނީ އެފްއޭއެމްގެ ނޯމަލައިޒޭޝަން ކޮމިޓީގެ ޗެއާމަން އަޙްމަދު ޒުހޫރަށް. މުބާރާތެއްގަ ވެއްޖާ ދެން އެންމެ ބޮޑަށް މި ހައިލައިޓް ވަނީ މުބާރާތުގަ ގޯލް ޖަހާ ކުޅުންތެރިޔާ. ދެން ގިނަ ބަޔަކަށް މި ގަބޫލު ކުރަނީ ޓީމު މޮޅުކޮށްދިނުމުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ބަޔަކީ އެންމެ ގިނަ ގޯލް ޖަހާ ކުޅުންތެރިޔެކޭ ނޫނަމަ އެ މުބާރާތް ނޫނަމަ އެ މެޗެއް މޮޅުކޮށްދޭ ކުޅުންތެރިޔަކީ އެ ކުޅުންތެރިޔެކޭ. އެހެންނު؟ އާދެ، ފުޓުބޯޅަ ދަނޑުތަކުގަ އެންމެ ވިދުންގަދަ ތަރިންނަކީ ގޯލާ ރައްޓެހި ފޯވާޑު ނުވަތަ ގޯލު ޖަހާ ކުޅުންތެރިން. އެންމެ ގިނައިން އެ ކުޅުންތެރިއެއްގެ ވާހަކަ މީޑިއާތަކުގަވެސް އާދެ، އާއްމުންގެ ތެރޭގަވެސް ދެކެވެން ދާނީ ލަނޑު ޖަހާ ކުޅުންތެރިންގެ ވާހަކަ. އާދެ، އަޅުމެން މިރޭ މި އިއުލާން ކުރަނީ 16 އަހަރުން ދަށުގެ ލީގުގެ ޓޮޕް ސްކޯރާ. 16 އަހަރުން ދަށަށް ބަލާއިރު، 131 ގޯލް މުބާރާތުގަ ފެނިގެން ދިޔަ. އޭގެ ތެރެއިން އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާ އިއުލާން ކޮށްލަން މިއުޅެނީ. ކޮން ކުޅުންތެރިއެއް ބާ؟ އާދެ، ހަތް މެޗުން 14 ލަނޑު ޖެހި ކުޅުންތެރިއެއްގެ ވާހަކަ އަޅުން މި ފާހަގަކުރަނީ. ކްލަބް ވެލެންސިއާގެ އައިދް މުހައްމަދް ޖަވީޒް. މަރުޙަބާ އައިދް. ދެން މިއޮތީ މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިން އިއުލާން ކުރުން. ދެން ޑްރީމް ޓީމޭ މި ކިޔަނީ އެންމެ މޮޅު ނުވަ ކުޅުންތެރިން މިއޮތީ ދެން އިއުލާން ކުރުން. އެހެންނު ސާއިދު؟ އާދެ، މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ނުވަ ކުޅުންތެރިން އިއުލާން ކުރުން ދެން މިއޮތީ. އާދެ، މުބާރާތުގެ 12 އަހަރުން ދަށުގެ އެންމެ މޮޅު ނުވަ ކުޅުންތެރިންނަކީ ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ އަހުނަފް އިސްމާއިލް އަޙްމަދު. ދެންވެސް ހަމަ ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ ކުޅުންތެރިއެއް އިބްރާހިމް ލައުހް ބިން ޢަބްދުﷲ ޝަބީރް. އާދެ، މިފަހަރު މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ އުސައިމިން އިބްރާހީމް. ހާދަ މަޑޭ ކުޅުންތެރިން މިއަންނަ ކުޑަކޮށް ދުވެލާފަ އަދި ފުޓުބޯޅަ ކުޅޭ ކުދިން ވަރަށް އެކްޓިވް ވާންވާނެ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ އަޙްމަދު ލަސަން އިސްމާއިލް. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ އިބްރާހިމް ޝަޔާލް ޝިފާއު. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ އާދް އަލީ. މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ މިޝާލް އަޙްމަދު. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ ޒުލްކިފްލް ބިން މުޙައްމަދު. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ އަޙްމަދު ނާއިން. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މުބާރާތުގެ 14 އަހަރުން ދަށުގެ އެންމެ މޮޅު 11 ކުޅުންތެރިން. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ އަޝްހަމް އާތިފް. ކުޅުންތެރިން އަދި ދިޔަސް ޒުހޫރު އަދި މަޑުކޮށްލަ ދެއްވާ. ހުރިހާ ކުޅުންތެރިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް. އަދި އިތުރު ދެ އުމުރުފުރާ އެބައޮތް. ދެންމެ އަޅުމެންނަށް މި ނިންމާލެވުނީ 12 އަހަރުން ދަށް. ދެން މި އޮތީ 14 އަހަރުން ދަށް. 14 އަހަރުން ދަށުގެ ޑްރީމް ޓީމް އެހެންނޫން. އެންމެ މޮޅެތި ކުޅުންތެރިން. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ އަޝްހަމަށް އަޅުމެން ގޮވާލައިފިން އެހެންނޫންތޯ؟ އާދެ، މިއާ ހިސާބުން އަޅުމެން މި އިއުލާން ކޮށްލަނީ 14 އަހަރުން ދަށުގެ 11 ކުޅުންތެރިން ތެރެއިން ފުރަތަމަ ކުޅުންތެރިޔާ ޓީސީ ސްޕޯޓްސް ކްލަބްގެ އަޝްހަމް އާތިފް. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ ޝާއިމް ނަޝީދު. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ އަބްދުލް ޚާލިޤް އާނިޝް އަބްދުﷲ އަސްލަމް. ޓީސީ ސްޕޯޓްސްގެ އައިކް އާދަމް. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ ޔޫސުފް ރަޔާން ރިޔާޒް. ޓީސީ ސްޕޯޓްސްގެ އަރުޝް އަރީޝް. ވިކްޓްރީ ސްޕޯޓްސްގެ މުޙައްމަދު ޔަޒްދާން އަޙްމަދު. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ އަޙްމަދު ޒަޔާން ނަޒީފް. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ އަޙްމަދު އިލްފް ޝާދިމް. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ ޝާދިން އަބްދުއް ރައްޒާޤް. އަދި ޓީސީ ސްޕޯޓްސްގެ އިލްހާމް އިބްރާހީމް. އާދެ، ދެން އަޅުން މި ބަލާލަނީ މުބާރާތުގެ 16 އަހަރުން ދަށުގެ އެންމެ މޮޅު 11 ކުޅުންތެރިންނަށް. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ ހަސަން މާހިލް ނާސިރު. ކްލަބް ވެލެންސިއާގެ އަޙްމަދު މިކްޔާލް މުއީން. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ އަލީ ހައިޒާމް ހަސަން. ޓީސީ ސްޕޯޓްސް ކްލަބްގެ ނާއިލް ޔޫސުފް. ކްލަބް ވެލެންސިއާގެ މުޙައްމަދު ހާއިޝް ހަސަން. ކްލަބް ވެލެންސިއާގެ އަލީ އިލާން އަޙްމަދު. ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްގެ އަޙްމަދު އަފްނާން އަލީ. މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ހުސެއިން ޝާން. އަދި ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބްގެ މުޙައްމަދު ޝަޔާން ޝިފާއު. ކްލަބް ވެލެންސިއާގެ އާއިދް މުޙައްމަދު ޖަވީޒް. މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ލޫތް ބިން ސައީދު. ޝުކުރިއްޔާ ޒުހޫރު. ހުރިހާ ކުޅުންތެރިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް. އަނެއް ދެން ކުރިއަށް މިއޮތީ މުބާރާތުގެ ރަނަރަޕް ޓީމަށް މެޑަލް ހަވާލުކޮށްދިނުން. އަދި މުބާރާތުގެ ރަނަރަޕް ޓީމްތަކަށް މެޑަލް ހަވާލުކޮށްދިނުމަށް އެދި އަޅު މި ދަންނަވާލަނީ ސްޕޯޓްސް ކޮމިޝަނަރ މުޙައްމަދު ތޮލާލަށް. މުބާރާތުގެ 12 އަހަރުން ދަށުގެ ރަނަރަޕް ޓީމަކީ މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ހޫނު ތަރުހީބެއް މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. އަދިވެސް އެއްފަހަރު ހޫނު ތަރުހީބެއް މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ޝުކުރިއްޔާ މާޒިޔާ ސްޕޯޓްސް. ޓީމް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ 16 އަހަރުން ދަށުގެ ރަނަރ އަޕް ޓީމް، މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ޝުކުރިއްޔާ ތޮލާލް. އަދި ކުރިއަށް ދެން މިއޮތީ މުބާރާތުގެ އެންމެ ޝަރަފްވެރި ވަނަ. އާދެ، މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ތައްޓާ މެޑަލް ހަވާލުކޮށްދިނުމަށް އެދި އަޅުމެން ދަންނަވާލަނީ، މިރޭގެ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. މުބާރާތުގެ 12 އަހަރުން ދަށުގެ ޗެމްޕިއަން ޓީމް، ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް. 12 އަހަރުން ދަށުގެ ޗެމްޕިއަން ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސްއަށް މަރްޙަބާ، ހޫނު ތަރުހީބެއް! ޝުކުރިއްޔާ ސުޕަ ޔުނައިޓެޑް ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ 14 އަހަރުން ދަށުގެ ޗެމްޕިއަން ޓީމް، ޓީސީ ސްޕޯޓްސް ކްލަބް. ސްޕޯޓްސް. އަދިވެސް އެއްފަހަރު ހޫނު ތަރުހީބެއް. ދެން މިއޮތީ 16 އަހަރުން ދަށުގެ ޗެމްޕިއަން ކްލަބް ވެލެންސިއާ. ހޫނު ތަރުހީބެއް. ޝުކުރިއްޔާ ނާއިބު ރައީސް އަދި ހަސަން މަނިކު. މަރުޙަބާ ކްލަބް ވެލެންސިއާ. އަދިވެސް އެއްފަހަރު ހޫނު ތަރުހީބެއް ކްލަބް ވެލެންސިއާ، 16 އަހަރުން ދަށުގެ ޗެމްޕިއަން. އާދެ، ދިވެހި ފުޓުބޯޅައިގެ އާ ބާބެއްގެ ފެށުން މިރޭ މިތަނުން މި ސްޓޭޖުން ތިބޭފުޅުންނަށް ފެނިގެން އެދިޔައީ. އާދެ، ހަމަ ގައިމުވެސް ހުނަރުވެރި އެތަކެއް ކުޅުންތެރިންތަކެއް އަޅުމެން ކުރިމަގުގަ ގައުމީ ދަނޑުންނާ ބައިނަލްއަގްވާމީ ދަނޑުތަކުން އަޅުމެންނަށް ފެންނާނެ ހުނަރުވެރި މޮޅެތި ކުޅުންތެރިންތަކެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ހަމަ ގައިމުވެސް މި ލީގުގެ 2024 ވަނަ އަހަރުގެ ކާމިޔާބީއާ އެކީގަ 2025 ވަނަ އަހަރާ ކުރިމަތިލަނީ އިންސާނީ ވަސީލަތުގެ ގޮތުން ތަރައްގީއާ ކުރިއެރުންތައް ހޯދުމުގެ އަމާޒާ އެކީގަ. އާދެ، އިރާދަކުރެއްވިޔާ 2025 ވަނަ އަހަރުގެ ޔޫތު ލީގް ވެގެންދާނީ ދިވެހި އެތަކެއް ކޮމެންޓޭޓަރުން އުފައްދާ، ދިވެހި އެތަކެއް އެނަލިސްޓުންތަކެއް އުފައްދާ، ދިވެހި އެތަކެއް ޓެކްނިކަލް އޮފިޝަލުންތަކެއް އުފައްދާ، މުޅި ފުޓުބޯޅަ ކޮމިއުނިޓީއަށް ނެރެދޭ އެއް ލީގެއް ގޮތުގަ، އެއް މުބާރާތެއް ގޮތުގަ. އެހެން ނޫން؟ އާދެ، ހަމަގައިމުވެސް މިއަހަރުގެ މުބާރާތް މި ނިމުނު މުބާރާތަށްވުރެ ފުރިހަމަ ވެގެން ދާނެ ކަމަށް އަޅުމެން މި ގަބޫލު ކުރަނީ. ސަބަބަކީ މިއަހަރުގެ މުބާރާތް ވެސް ވަރަށް ފުރިހަމަޔަށް މި މުބާރާތް ކުރިއަށް މި ގެންދިޔައީ. އެހެން އަދިވެސް އެއްފަހަރު ހަމަގައިމުވެސް ކުޅިވަރަށް ލޯބިކުރާ، ދިވެހި ފުޓުބޯޅައަށް ލޯބިކުރާ ހުރިހާ ފަރާތްތަކުގެ އެންމެ ހިތުގެ ފުންމިނުން ޝުކުރު ހައްގުވަނީ މޯލްޑިވްސް ސޮކަ މޭޓްސްއަށް. އެހެން. އާދެ، އެފްއޭ މޯލްޑިވްސްއާ އާދެ، ކުޅިވަރު ވުޒާރާޔާ ގުޅިގެން ކުރިއަށްދިޔަ ކާމިޔާބު ހަރަކާތް ނިމުމަކަށް މިއައީ. އިރާދަކުރެއްވިޔާ ނިމިގެން މިދިޔައީ 2024 ވަނަ އަހަރުގެ ދިވެހި ޔޫތު ލީގް. އުއްމީދީ އެތަކެއް ކުލަތަކަކާ އެކީގަ އަޅުމެން ބައްދަލުކުރަން މިއޮތީ 2025 ވަނަ އަހަރުގެ ދިވެހި ޔޫތު ލީގާ. މިހާ ހިސާބުން ނިމިގެން މިދިޔައީ 2024 ވަނަ އަހަރުގެ ދިވެހި ޔޫތު ލީގުގެ ނިމުމުގެ ރަސްމިއްޔާތު. އެހެން. ވަޑައިން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އެއްފަހަރު މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަޅުންމެން މި ރަސްމިއްޔާތު ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު ކާމިޔާބު ހޯދި ހުރިހާ ކުޅުންތެރިންނަށް އަދި ހުރިހާ ޓީމުތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް. ހުރިހާ ޓީމްތަކެއް ސްޓޭޖަށް ފޮޓޯއެއް ނަގަން. ހުރިހާ ޓީމްތަކެއްގެ ކުޅުންތެރިން ސްޓޭޖަށް. އާދެ، ކާމިޔާބު ހަރަކާތެއްގެ ނިމުން އަޅުމެން މި ފާހަގަކުރީ، ދިވެހި ފުޓުބޯޅައަށް ކުރިމަގު އޮތީ އާރޯކަމާ، ތަރައްގީއާ، ކުރިއެރުން. އަޅުމެންނަށް މިރޭ މި ދަނޑުން ފެނިގެން މިދިޔަ ކުޅުންތެރިންނަކީ، އަދުގެ ޖީލުން އުފަންވާ ދަރިންނަކީ، އާދެ، މާދަމާޔަށްޓަކާ އަޅުމެންނަށް ދިވެހި ގައުމުގެ ފުޓުބޯޅަ ޓީމުގަ، ދިވެހި ގައުމީ ފުޓުބޯޅަ ޓީމުގަ ބައިނަލްއަގްވާމީ މައިދާނުގަ ވާދަ ކުރާއިރުގަ، އެންމެ ހުނަރާ ގާބިލްކަމުން ފައްކާވެ ތަރައްގީވެފަ ތިބިގެ ކުދިންތަކަކަށް ހެދުން މީ ދިވެހި ޔޫތު ލީގްގެ މައިގަނޑު އެންމެ ބޮޑު އަމާޒު. އާދެ، މިރޭ ވަރަށް ގިނަ ހުނަރުން ފުރިގެންވާ އެތަކެއް ކުދިންނެއް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. އިރާދަ ކުރެއްވިޔާ އަޅުމެންނަށް ދިވެހި ލީގު ދެން ފެނިގެން ދާނީ، ނުވަތަ ދިވެހި ޔޫތު ލީގް ދެން ފެނިގެން ދާނީ އަނެއްކާވެސް އާ ހަރުފަތަކަށް، އާ ކާމިޔާބީތަކަކަށް ދަތުރުކުރާ މަންޒަރުތަކާ އެކީގަ. މިހާ ހިސާބުން މިރޭގެ މި ކުލަގަދަ ހަފްލާ، މި ކާމިޔާބު ހަފްލާ އަޅު ނިންމާލާފަ ވަކިލާނީ. ތި އެންމެ ބޭފުޅުން އަޅުމެންނާ އެކީގަ ހޭދަކުރެއްވި ވަގުތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން. ވައްސަލާމު ޢަލައިކުމް.